저는 무섭지도 않고요 저는 되게 조그맣고 앙증맞은 사람입니다 그러고 항상 꿈과 희망을 노래하며 저를 표현하는 걸 좋아하는 한나 랩쟁이일 뿐입니다 노래 하나 듣고 가시죠 노래가 많이 쌓였어요 뭐 들려주지 형이 한 거야 그거? 아니요 뭐 그렇지 않습니다 귀엽게 이건 우리 노래 뭐였어? 아 이거 들을게요 DJ turn it up in my song on your radio I feel like you dragon oh bitch get your crayon in my song on your radio I feel like you dragon oh bitch get your ayo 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 bitch I just get it on get it on get it on get it on bitch ayo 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 bitch I just get it on get it on get it on get it on bitch 알파문 no english 팔파문 rap하는 기계 알파문 fuck on your bitch 자박검 I got swag and she got swag K VVS Demons bling Demons bling Demons bling Aquafina 시발 지마 many oh fuck 경찰 아저씨 쿵툭 쿵툭 밤툭 끼 and she just run a gig turn it up in my song on your radio good 그냥 이러고 살아요 와 노래 트니까 얘 나갔대잖아 일곱명 그냥 제가 제 노래 들으면서 삽니다 재밌어요 쿵툭 쿵툭 팜툭 shit 노래 재밌네 예 또 뭐 있지 또 뭐 있지 우리 또 뭐 뭐 있지 좀 들려줄만한 거 없나 사람들이 이해할 수 있도록 하하하하하하 아 이거는 사비만 있는데 개인적으로 좋아합니다 이것도 한성 형이랑 같이 만들었는데 사람들이 이해해 그거 예 예 예 예 예 예 예 예 예 우린 두뇌 환장 두뇌 눈이 반짝 뛰꺼운 표정 장착 공황장의 환자 우린 두뇌 반장해 두뇌 눈이 반짝해 예 벌써 가 없어요 벌써 하죠 예 예 예 예 예 fucking you bitch 예 넌 너무 어지럽지 예 언제네 어리버리 저 하늘 위에 별이 되려고 안 내 거리 안 돌아가 멍청이 같은 새끼들 때 겉머리 피를 쭉쭉 바라먹지 fuck this 아 신경 안 써 I don't care I don't care 어쨌든 내게 약속해 되고있지 시간은 약속하고 나는 그냥 또 가속된 내 플로우를 여기에 배치 내는 애는 애는 했지 그저 하려고 했지 그러다 보니까 해냈지 성공은 나의 곁에 언제네 내 옆에 걔는 날 너무 편해 걔는 날 너무 편해 우리는 거기 편해 너희는 저기 옆에 절대로 따라오지 마 like a whisker if we get high 너무너무 떨어질 것만 같아 신경 안 써 so so sick at them or yeah 아니면 risk 없어도 언제나 반짝이지 너무나 너무나 너무 쉽지 귀찮네요 일졸 완성됐네요 땡 뭔가 지금 보니까 들려주는 노래가 뭘 들려줘야 될지 잘 모르겠네요 아무래도 힙합보다 팝을 하는 게 좋을 것 같습니다 빅뱅 같은 노래 만들까요? 빅뱅? 빅뱅 너무 좋아하는데 빅뱅 노래 좋은데 빅뱅같은 노래 만들까요? 1년 전에 만든 노래 들읍시다 근데 이것도 홍맘 만들었어요 그리고 팔 날렸어 그래서 없어요? 저런 빅뱅 그나마 Stop bothering me Oh, 난 뭘 믿지 Stop bothering me I'd like to stop thinking Stop bothering me Oh, 난 뭘 믿지 Stop bothering me 눈 침대서 눈뜨면 내 옆에 있었으면 눈을 맞추고 그저에 맞췄으면 이거는 부드럽고 좋죠? 근데 안 낼거에요? 그 노래 저 주세요 싫어요 내 랩하지 말라고요? 너무한 거 아니야? 그래도 래퍼인데 왜? 뭐라고 노래를 할까요? 근데 노래를 잘 못해서 아직 열심히 연습하고 있어요 네 빡센 랩 이제 노래 틀기가 싫어졌어요 혼내가 아니라 혼이에요 혼 혼내는 잘못된 바람이에요 왜냐면 그 사람들이 혼이라고 불리기를 원해서 혼이라고 말해야 돼요 I will give you all of God 그거 세이 앞에서 부르면 뚜들겨 맞아요 I will give you all of God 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 왜 그래 내가 내 말이야 전혀 채우지 않아 오늘도 래 나 나 나 뭐 얘기했어요 그 전 유아 친구 노래하는 노래니까 저도 그 노래를 못 듣습니다 아무래도 항상 현재에 집중하는 게 맞는 거죠 소니아 뇌리 사랑의 날 사랑을 자랑해 난이에요 사랑의 사랑의 날 아니에요 그것도 이영이 만들었어요 그러지마 그것도 이영이 만들었어요 진짜로 엄청 팬이어서 감사합니다 감사합니다 아니에요 너무 기죽지 마세요 그럼 괜히 또 괴롭히고 싶잖아요 베이비 슬인 해골 바가지를 근데 EP 앨범 이제 질려서 못 듣겠어요 잘 만든 앨범은 맞거든요 제 EP 앨범은 진짜 잘 만든 앨범이에요 진짜 진짜 한국에 족되는 트랩 앨범을 냈는데도 불구하고 불구 새끼가 돼버렸죠 누가 나 좀 구해주세요 해피보이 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 요즘은 트랩을 너무 좋아해요 또 힙합 힙합 하는 걸 좋아해서 힙합을 하고 스킷 같은 경우에는 거의 그냥 그때 죽었었어요 그때 거의 자살하려다가 아니 죽을 용기 없으니까 노래 더 만들어보자 하면서 만든 노래여서 근데 되게 저 오랜만에 들었는데 되게 슬프긴 하더라고요 근데 제가 그 요즘 그냥 좀 오래된 건데 별로 진지한 얘기를 음악에 하고 싶지가 않아서 요즘은 왜냐면 우울은 늪혀서 이게 계속 빠지거든요 근데 그냥 그 약간 우울함을 차단하는 거죠 그래서 별로 사실은 진지한 노래를 만들고 싶지가 않아요 뭔가 음악으로서 이게 사람들한테 가장 크게 기능해야 되는 게 뭘까 싶다 생각을 하다보니까 결론은 그냥 뭐 재밌고 그냥 좋으면 되더라고요 그래서 별로 막 좀 진지한 얘기 쓰거나 그래서 써도 별로 사람들이 가사를 잘 안 들어요 가사를 안 듣고 무슨 말인지도 사실 잘 모를 거예요 그래서 그런 노래를 잘 안 쓰죠 이래서 제가 돈 못 버는 거예요 여러분도 여기 몇 명의 힙돌이 분들이 계신다면 부디 저처럼 살지 마시고 사람들이 좋아하는 거 잘 찾아서 해보세요 물론 근데 그게 어려운 일입니다 되게 어려운 일이에요 어쨌든 가끔 우울하면 가끔 우울한 거 들어서 위로하게 하는데 그런 거 퉁퉁 튀는 느낌을 가사를 봐주셔서 정말 감사합니다 근데 저처럼 살려면은 되게 되게 미안한 마음들을 많이 감수하고 살아야 돼요 I will give you all I got 같이 멜로디 있는 다른 한 곡도 내줘요 근데 요즘 노래심 많은데 이거 언제 들어오신 분인지 모르겠는데 오늘 방송에서도 노래 몇 개 들려줬는데 물론 I will give you all I got 처럼 막 I will give you all I got 전혀 추워지지 않나 오늘도 I 막 좀 막 예쁜 노래들은 아닌데 릴펌처럼 살면은 별로 안좋아요 어머니가 좀 안좋아하실 겁니다 건강도 안좋아 이거 웬만하면은 응 트리피 트리피 좋은 노래죠 보고 싶었습니까? 너무 감사합니다 저도 뵌 쪽은 없지만 보고 싶었어요 메드판보다 형이 더 멋져 감사합니다 저도 저가 멋있어요 이렇게 하루하루를 이겨나가는 제 모습을 볼 때마다 되게 뿌듯하게 생각하고 있습니다 하현성씨 그렇습니까? 그렇습니다 네 그럼요 삶은 전쟁이고 매일매일 버텨나가서 승리를 쟁취하는 맛에 사는거죠 그렇습니다 형 내 맘속에 형이 짱인거 알죠? 그건 모르는데 저가 제 맘속에 짱인건 알고 있어요 모두 자신이 짱인 삶을 사시길 바랍니다 근데 사실도 교회 다니세요 하느님 앞에서 모든걸 내려놓고 은혜발 드시면서 산삼을 되시길 바랍니다 근데 저도 교를 이미 잘 안가서 겨울에 가야돼요 저 타투는 후회 안하는데 타투할때 그 아픈게 너무 후회였어요 돈주고까지 아픈걸 했어야됐나 너무 아팠거든요 그래서 타투 좋은데 안 아팠으면 지금 아마 얼굴도 도배됐을거에요 도배를만 도배를만 왜 그러는데 욕심났어 욕심이 내서 안을 수가 없었어 그렇게 나쁘진 않았어 어 울었어요? 아니 뭐 마음속으로 맨날 울는거죠 뭐 하느님한테 모든걸 그럼요 다 주신거니까요 저 뭐야 저게 아 씨발 아 존나 괴롭히네 강하네 강하네 저 다시 태어나면 형으로 태어났을거에요 진짜 굳이 왜 힘든 길을 걸어서 갈라그래 다들 본인다운 삶을 사시길 바랍니다 응 네 생긴것도 스웩 뭐 생긴게 뭐가 스웩이야 그냥 못생긴 새끼지 이게 형 저 진짜 졸라 해피보이예요 근데 안해피보이예요 저 되게 행복하구요 바람인데 되게 행복합니다 진짜로요 주우랑 저 술을 못마셔요 저 맥주 한 캔 마시면 좀 죽어요 레이네티 내 남의 기원체를 보온지 시커메쩡마 소문들아 그거 좋죠 응 그거 재밌어요 되게 그냥 재밌고 뭔 소리? 뭘로? 안행복해 보이는데 굳이 행복해 보여야될 의문 없잖아요 내가 행복하다는데 인생 2회차 같아 보여요 그랬으면 좋겠네요 아 근데 지금도 나쁘지 않아요? 지금도 나쁘지 않고 여러분들이 함께하는 인생 너무 행복하고 감사하게 생각하고 있습니다 마약상 같아 마약상 어떻게 받아들여야 될까요? 힙합이니까 좋은 뜻으로 받아들일게요 좋은 뜻이라니 힙합이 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 지원 영상으로 올린 거 거의 있는데 맞아요 이게 그냥 있는 거 했어요 그리고 그것도 이용했지 그랬어요 힙합이 힙합이 뚜루루뚜뚜뚜뚜 도무 intermedi şek 이거 누구 거였지? 모르겠어 이거 누구 노랬지? 이거 노래 좋다. 소녀시대 역시 한 시대를 풍미했던 아이돌 답네요. 좀 가사가 어이없긴 한데 저는 원더걸스의 이바보라는 노래 되게 좋아요. 되게 김치국 바이브이긴 한데 가사 내용이 약간 이래. 친구들은 내게 네가 나를 좋아하는 것 같애 나도 왠지 그런 느낌은 가지고 있었지만 뭐 이런 가사인데 혹시 아니면 저나 이런 가사인데 그 노래 좋아. 듣자. 가사는 좀 김치국 바이브인데 괜찮은 것 같아. 귀여워. 그 노래를 못해서 좋아 애들이 노래를 못해. 이거 좋아. 배이스가 존나 그 웅웅거리고 있어. 그렇네. Here we go. 음. 음. Uh. Uh. Yeah. Skirt. Flat. Let's go. Wow. 네게 나를 좋아하는 것 같애 나 잔지런 느낌 안 가지고 있었지만 혹시 아니었잖아 그처럼었잖아 이런 극중에 이하할 줄 모르고 있었어 볼 때마다 네 마음을 그려 애를 써봐도 볼 때마다 이 노래 좋지. 이 노래 좋지. 너무 좋다 우리 이런 걸 만들까? 근데 이런 거 어려운 거 아니야? 이 바보 원더걸스 너 애기구나 이 노래 모르는 거 보니까 야 원더걸스 짱이었어. 네. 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 너를 좋아하면 없어 말을 걸어 티오 나오네. 다들 주무셔야죠. 다들 나가셔야죠 이제. 네. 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 갑자기? 야 원더걸스 모르는 사람이 오겠어 진짜네 왜 그러는데 애쓰마를 걸어 왜이렇게 자꾸 내 맘을 이제 운내를 태워 굿나잇 노래 좋은거 같아 그리고 빅뱅의 바보도 좋아 바보는 다 바보야 바보도 좋아 이거 개쩔어 노래방에서 맨날 부르는데 진짜 개좋아 두두고 떠났지만 아직까지 나 그들이 다 믿고 아직도 내가 몰랐어 아니야 이거 더 좋아 얘는 너의 모든 것을 사랑했는데 너의 모든 것을 사랑했는데 왜 내 맘에 내가 널 향한 길이야 보고 싶어 이렇게라도 남아 기대겠음을 사랑 너무 좋아 계속 자라 예 감사합니다.